మనలో ఎవరికి చెప్పండి నలుగురిలో స్పెషల్గా ఉండాలని అనిపించకుండా ఉంటుందా కదా? ఎక్కడికి వెళ్ళినా సరే మనం స్పెషల్గా ఉండాలి. మన అపియరెన్స్ కావచ్చు, మన మాట తీరు కావచ్చు, మన నాలెడ్జ్ కావచ్చు, మన భాష కావచ్చు, ఏదైనా సరే మనం స్పెషల్గా ఉంటేనే బాగుంటుంది. ఏమంటారు? అంతే కదా? అందుకే నేను మీకోసం ఈరోజు మీరు స్పెషల్గా కనబడేలాగా మీరు మీ యొక్క మాట తీరే కావచ్చు, మీ యొక్క భాషలో ఇడియమ్స్ని వాడడం వల్ల మీ యొక్క లాంగ్వేజ్ అనేది చాలా బ్యూటిఫై అవుతుంది. అంటే చాలా అందంగా మారుతూ ఉంటుంది. కొంత అడ్వాన్స్ లెవెల్కి మీరు వెళ్తూ ఉంటారనమాట. ఈ రకంగా మీ యొక్క ఇంగ్లీష్ లాంగ్వేజ్ని చాలా అందంగా మార్చడం కోసం కొన్ని ఇడియమ్స్ తోటి నేను ఈరోజు క్లాస్లోకి రాబోతున్నాను. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ TUBEEnglish లెర్న్ విత్ ఫన్. హౌ ఆర్ యు ఆల్ ఫ్రెండ్స్? ఐ హోప్ యు ఆర్ ఆల్ ఫైన్. ఐ హోప్ యు ఆర్ ఆల్ ప్రాక్టీసింగ్ వెరీ వెల్. ఫ్రెండ్స్, మనం మాట్లాడుతూ ఉంటాము. మాటల్లో ఎన్నెన్నో విషయాలు ఉంటూ ఉంటాయి. ఆ అన్ని విషయాలను మనము కొట్టే తెచ్చేలాగా కరెక్ట్గా ఒక చిన్న సెంటెన్స్, ఒక చిన్న ముక్కని పెట్టేసేసి ఇంత నిగూఢమైనటువంటి అర్థాన్ని మనము ఇవ్వచ్చు. ఎగ్జాంపుల్ చెప్దాము. మీకు నలతగా ఉందన్నమాట. అదేంటంటే జలుబు అవుతుంది, కొంచెం అనీజీగా ఉంది, కొంచెం జ్వరం వచ్చినట్టుగా కూడా ఉంది, అసలు మంచిగా లేదన్నమాట. అలాంటప్పుడు మీరు మాటికి మీరు అనలేరన్నమాట. ఏమని? నాకు జలుబు వచ్చింది, జ్వరంగా ఉంది, హెడేక్గా ఉంది, నలతగా ఉంది, ఇవన్నీ చెప్పకూడదు. ఇలా కాకుండా ఐ వాజ్ అ బిట్ అండర్ ద వెదర్, ఐ వాజ్ అ బిట్ అండర్ ద వెదర్ అని మనము అనొచ్చు. అంటే అర్థం ఏంటంటే నేను అనీజీగా ఉన్నాను, అన్హెల్దీగా ఉన్నాను, సిక్ అయి ఉన్నాను. అంటే అర్థం ఏంటంటే అనారోగ్యంగా ఉన్నాను అని చెప్పి సింపుల్గా మనం చెప్పేయచ్చు. అ బిట్ అండర్ ద వెదర్ అని మనము అంటూ ఉంటాం. మరి వెదర్ అంటే ఏంటి? వెదర్ అంటే వాతావరణం కదా. మరి ఇక్కడ ఎందుకు ఈ రకంగా మనం వాడుతున్నామంటే ఇడియమ్స్కి ఉన్నటువంటి స్పెషాలిటీయే అది. అంటే అర్థం ఏంటంటే మనం లిటరల్గా ఎగ్జాక్ట్గా మీనింగ్ వర్డ్ టు వర్డ్ తీసుకోవద్దు. వీటి యొక్క అర్థాలన్నీ కూడా ఈ రకంగానే ఉంటాయి. ఇంకో చిన్న ఎగ్జాంపుల్ చెప్తాను. ఒక షిప్ ఉందన్నమాట, లేదా ఒక బోట్ ఉందనుకుందాం. బోట్ అంటే పడవ. ఆ పడవ ఒక పెద్ద తుఫాన్లో ఉందన్నమాట. తుఫాన్లో ఉంది అంటే అర్థం ఏంటంటే మీరు ఏదైనా ప్రాబ్లమాటిక్ సిచ్యువేషన్లో ఉన్నారనుకుందాం. అలాంటప్పుడు మీకే పెద్ద ప్రాబ్లం వచ్చినట్టుగా ఒకటే బాధపడుతూ ఉన్నారన్నమాట. అలాంటి కండిషన్లో మీ ఫ్రెండ్ ఒకరు వచ్చేసేసి ఈ ప్రాబ్లం అందరం కూడా ఫేస్ చేస్తూనే ఉన్నాము, మనందరికీ ఇదే సమస్య ఉంది, నువ్వు ఒక్కడవే ఫీల్ అవుతున్నావు ఎందుకు? ఈ సమస్య అందరిది కదా. వి ఆర్ ఆల్ ఇన్ ద సేమ్ బోట్. మనందరము ఒకే బోట్లో ఉన్నాం. అంటే అర్థం ఏంటంటే యు ఆర్ ఫేసింగ్ సమ్ ప్రాబ్లమ్స్, అట్ ద సేమ్ టైమ్ యు ఆర్ ఆల్సో ఫేసింగ్ ద సేమ్ ప్రాబ్లం. దట్ మీన్స్ వాట్ ఎవర్ ద డిఫికల్టీస్ యూ హ్యావ్, సేమ్ డిఫికల్టీస్ ఆల్సో వీ ఆర్ ఫేసింగ్. మేము కూడా అవే ప్రాబ్లమ్స్ని ఫేస్ చేస్తున్నాం. ఇలాంటి కండిషన్లో వీ ఆర్ ఆల్ ఇన్ ద సేమ్ బోట్ అనేటువంటి ఈడియంని మనము వాడుతూ ఉంటాం. అంటే వాట్ ఐ మీన్ టు సే ఇస్ మనము ఇడియమ్స్ ఈరోజు నేర్చుకునే క్రమంలో ఎక్కువగా మనం వెదర్కి సంబంధించినటువంటి ఇడియమ్స్ అన్నిటిని మనము నేర్చుకోబోతున్నాం. ఆ ఇడియమ్స్లో కూడా ముఖ్యంగా వర్షాకాలం కాబట్టి రెయిన్ ఇడియమ్స్ తోటి నేను ఈరోజు క్లాస్లోకి రావడం జరిగింది. వీడియో స్టార్ట్ చేసుకోబోయే ముందు నా వైపు నుంచి రిక్వెస్ట్ ఏంటంటే ఎవరికైతే ఈ వీడియో నచ్చుతుందో, ఎవరికైతే ఈ వీడియో నుంచి ఇన్ఫర్మేషన్ మాకు లభిస్తుంది, మేము కొంత నేర్చుకోగలుగుతున్నాము అని చెప్పి ఎవరికైతే అనిపిస్తుందో వారు తప్పకుండా లైక్ చేయండి. ఎందుకంటే మీరు ఇచ్చేటువంటి సపోర్ట్ నాకు ఈ లైక్ ద్వారానే తెలుస్తుంది. కాబట్టి చిన్న పని ఏం లేదు, ఒక టమ్ సింబల్ మీద ఒక చిన్న టచ్ చేయండి. నా యొక్క హంబుల్ రిక్వెస్ట్ ఇది. ఎందుకంటే మీరు ఇచ్చేటువంటి సపోర్ట్ నాకు లైక్ ద్వారానే తెలుస్తుంది. కాబట్టి అదేవిధంగా మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. ఇంకా ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో వారు కూడా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ మీ యొక్క సపోర్ట్కి. ఇప్పుడు మనము వీడియోలోకి వెళ్ళిపోదాం. అయితే ముఖ్యంగా చెప్పాలనుకుంటే ఈరోజు క్లాస్ మొత్తంలో కూడా ఇడియమ్స్ ఒక స్పెసిఫిక్గా మనము ఒక ప్లేలిస్ట్ క్రియేట్ చేసుకున్నాం. ఎందుకంటే ఇడియమ్స్ చాలా ముఖ్యమైనవి అన్నమాట. ఇవి వాడుతున్న కొద్దీ గుర్తుంటాయి, మీరు వాడకపోతే మర్చిపోతారు, నో డౌట్. అందులో ఒక చిన్న ఎగ్జాంపుల్ చెప్తాను. ఇది వర్షాకాలం కదా. మరి వర్షాకాలం అప్పుడు బాగా వర్షం పడుతుంది, నేను తడిచి ముద్దయిపోయాను, వామ్మో వార్నాయనో ఇదేం వర్షం రా బాబు, నేను ఎక్కడ చూడలే ఇంత ఘోరమైనటువంటి వర్షాన్ని, అన్ని చెట్లు ఊడిపోతున్నాయి, అన్ని ఇల్లులు కూలిపోతున్నాయి, భయంకరమైనటువంటి వర్షం పడుతుంది అని ఇంత పెద్ద సెంటెన్స్ చెప్పకుండా మనం సింపుల్గా ఇట్స్ రైనింగ్ క్యాట్స్ అండ్ డాగ్స్, యూనో,
చాలా వర్షం పడుతూ ఉందని చెప్పేటువంటి కండిషన్ అనమాట. ఇక్కడ మనం ఎలాంటి ఇడియం వాడాము? ఇట్స్ రైనింగ్ క్యాట్స్ అండ్ డాగ్స్, లేదా ఇట్స్ బకెటింగ్ డౌన్. ఇట్స్ బకెటింగ్ డౌన్ అంటే బాగా వర్షం పడుతూ ఉందని చెప్పేటువంటి కండిషన్. అంటే నేను ఈరోజు చెప్పాలనుకుంది ఏంటంటే కుండపోత వర్షం అన్నమాట. ఈ రకంగా వర్షాకాలంలో వర్షానికి సంబంధించినటువంటి ఇడియమ్స్ అన్నిటినీ కూడా ఈరోజు మనము నేర్చుకోబోతున్నాం. ఎందుకంటే మనము ఒక్కొక్క ఇడియంని మనం నేర్చుకుంటూ వస్తూ ఉన్నాం అన్నమాట. అంటే అర్థం ఏంటంటే మన దగ్గర ప్లేలిస్ట్ ఉంది. ఆ ప్లేలిస్ట్లో భాగంగా మనము ఫిష్ ఇడియమ్స్ చేసుకున్నాము, కలర్ ఇడియమ్స్ చేసుకున్నాము. ఈ రకంగా రకరకాల ఇడియమ్స్ అన్నీ కూడా ఒక ప్లేలిస్ట్లో పెట్టాను. ఈ ఇడియమ్స్ని మీరు ప్రతిరోజు మీ యొక్క లాంగ్వేజ్లో వాడడానికి ట్రై చేయండి. ఈ ఇడియమ్స్ అన్నిటిని కూడా మీరు విన్నట్టుగా కాకుండా టెలిగ్రామ్లో నేను నోట్స్ కూడా పెడతాను. ఆ నోట్స్ని మీరు కాపీ చేసుకోండి. కాపీ చేయడం అంటే డౌన్లోడ్ చేసుకోవడం కాదు, మీరు తప్పనిసరిగా క్లాస్ ఒకసారి వినాలి. విన్న తర్వాత వింటూ నోట్స్ రాసుకోవాలి. తర్వాత రాసుకుంది కరెక్ట్ కాదా చెక్ చేసుకోవాలి. మరి నోట్స్ ఎక్కడుంది? టెలిగ్రామ్ గ్రూప్లో ఉంటుంది. టెలిగ్రామ్ మీరు యాప్ లేకపోతే డౌన్లోడ్ చేసుకోండి. డౌన్లోడ్ చేసుకున్న తర్వాత ఆ యాప్లో సెర్చ్ బటన్లో ట్యూబ్ ఇంగ్లీష్ అని సెర్చ్ చేయండి. సెర్చ్ చేయగానే మన గ్రూప్ కనిపిస్తుంది. ఆ గ్రూప్లో బాటమ్ కింద మీకు జాయిన్ బటన్ ఉంటుందన్నమాట. ఆ జాయిన్ బటన్ దగ్గర క్లిక్ చేస్తే మీరు ఆటోమేటిక్గా మీరు గ్రూప్లోకి వెళ్ళిపోతారు. అక్కడ నేను నోట్స్ పెడుతూ ఉంటాను. ఇంకేదైనా కంటెంట్ నాకు ఏదైతే దొరికితే అది నేను మీకు షేర్ చేస్తూనే ఉంటాను. మీరు చక్కగా తీసుకోవచ్చు అనమాట. అయితే ఈరోజు క్లాస్లో మనము రెయిన్ సంబంధించినటువంటి ఇడియమ్స్ అన్నిటిని కూడా మనం నేర్చుకోబోతున్నాము. తప్పనిసరిగా నోట్స్ ఎవరైతే ఫాలో అవుతూ ఎవరైతే ఈ యొక్క కొత్త ఇడియమ్స్ని రెగ్యులర్గా వాడుతూ ఉంటారో వారికి మాత్రమే ఇవి నోట్లో ఉంటాయి. లేదంటే ఇలా విని ఇలా వెళ్ళిపోతాయి అన్నమాట. కాబట్టి తప్పనిసరిగా మీరు నేర్చుకున్న వాటిని రొటీన్ లైఫ్లో మీరు వాడుతూ ఉండండి. సో దట్ యూ కాంట్ ఫర్గెట్. వాటిని మీరు మర్చిపోలేరు అనమాట. వెన్ ఇట్ రెయిన్స్ ఇట్ పోస్ అంటే అర్థం ఏంటంటే మీరు కొన్ని సార్లు సమస్యలు అనేటివి వస్తూ ఉంటాయి కదా. కానీ ఆ సమస్యల్లో కొన్ని సమస్యలు అయితే వచ్చిన వెంబటే మళ్ళీ ఇంకోటి వచ్చేస్తుంది, వచ్చిన వెంబటే ఇంకో సమస్య వస్తుంది. అసలే మీకు జాబ్ పోయి ఏడుస్తున్నారంటే అప్పుడే మీ ఫ్రెండ్ మీ గర్ల్ ఫ్రెండ్ మీకు హ్యాండ్ ఇస్తుంది అనమాట. అంటే అర్థం ఏంటంటే సమస్య వెనుక సమస్య వచ్చేస్తుంది. ఒకేసారి కుప్పలు తెప్పలుగా సమస్యలు వస్తూ ఉంటాయి. అలాంటి కండిషన్లో మనము ఇలాంటి ఇడియంని వాడుతూ ఉంటాం. వెన్ ఇట్ రెయిన్స్ ఇట్ పోస్. పోస్ అంటే అర్థం ఏంటంటే కుండపోతగా వర్షం పడ్డం అన్నమాట. అంటే ఇక్కడ అర్థం ఏంటంటే కుండపోతగా ప్రాబ్లమ్స్ అన్నీ కూడా ఒకదాని ఎమ్మట ఒకటి వస్తూ ఉంటాయి. అసలే నక్కకు నడుమిగిందంట, పైనుంచి తాటికాయ పడిందంట. ఆ రకమైనటువంటి కండిషన్ అన్నమాట. ఓకేనా ఫ్రెండ్స్? వెన్ సంథింగ్ గోస్ రాంగ్ అండ్ a whole bunch of things go wrong at the same time. అంటే అర్థం ఏంటంటే ఎప్పుడైనా ఏదైనా తప్పైందనుకోండి, ఏదైనా ఒక మిస్టేక్ అయింది. ఆ మిస్టేక్ అయిన తర్వాత ఎమ్మటే మిగిలిన అన్నీ కూడా ఒకదాని ఏమంటే మిస్టేక్స్ అవుతూనే ఉంటాయన్నమాట. అలాంటి కండిషన్లో అసలే మీరు ఆఫీస్కి లేట్ అయ్యారనమాట. అదే కండిషన్లో మీ కంప్యూటర్ పాడైపోయింది, లేదంటే మీరు ట్రాఫిక్ జామ్లో ఇరుక్కుపోయారు, లేదంటే యాక్సిడెంట్ అయింది. ఈ రకమైనటువంటి కండిషన్లో మనము ఒకదాని ఎమ్మట ప్రాబ్లమ్స్ అనేవి వస్తూ ఉంటాయి. వెన్ సంథింగ్ గోస్ రాంగ్ అండ్ ఓల్ బంచ్ ఆఫ్ థింగ్స్ గో రాంగ్ ఎట్ ద సేమ్ టైం. అదే టైంలో టకాటకా అన్ని మిస్టేక్స్ ఒకదాని ఎమ్మట ఒకటి కుప్పలుగా ప్రాబ్లమ్స్ అన్నీ వచ్చేసి కూర్చుంటాయన్నమాట. అలాంటి కండిషన్లో వెన్ ఇట్ రెయిన్స్ ఇట్ పోస్ అనేటువంటి ఇడియోమాటిక్ ఎక్స్ప్రెషన్ని మనము వాడుతూ ఉంటాం. దీన్నే మనము ఇట్ నెవర్ రెయిన్స్ బట్ ఇట్ పోస్. ఇట్ నెవర్ రెయిన్స్ బట్ ఇట్ పోస్ అంటే అర్థం ఏంటంటే సహజంగా రెయిన్ అంటే ఏం చెప్పండి, చుక్కలు ఇలా పడుతూ ఉంటాయి, మా అంటే ఇలా పడుతూ ఉంటాయి. కానీ ఇట్ పోస్ అంటే అర్థం ఏంటంటే ఇంకా కుండపోతగా ఒకేసారి సమస్యలు వస్తూ ఉంటాయి అన్నప్పుడు ఇలాంటి ఇడియం మనం వాడుతూ ఉంటాం. వెన్ ఇట్ రెయిన్స్ ఇట్ పోస్. వర్షం పడ్డప్పుడు ఒకేసారి కుండపోతగా వర్షం వస్తుందని చెప్పేటువంటి కండిషన్లో వెన్ ఇట్ రెయిన్స్ అండ్ ఇట్ పోస్ ఆర్ ఇట్ నెవర్ రెయిన్స్ బట్ పోస్ అనేటువంటి ఇడియోమాటిక్ ఎక్స్ప్రెషన్ని మనము వాడుతూ ఉంటాం. ప్రాబ్లమ్స్ అంటే ప్రాబ్లమ్స్ మీద ప్రాబ్లమ్స్ వస్తూనే ఉంటాయన్నమాట. ఎగ్జాంపుల్ చూద్దాము. నిన్న పర్స్ కోల్పోయాను. ఇంకా లేడీస్ వాడేదైతే పర్స్ అంటాము, జెంట్స్ వాడేదైతే మనం వ్యాలెట్ అంటాము. మనం ఎలా రాస్తాము? నేను వ్యాలెట్ కోల్పోయాను, నాకు యాక్సిడెంట్ కూడా అయింది అప్పుడే. దరిద్రం అంటే ఆ రకంగానే ఉంది, నాయనకే ఉందని అంటూ ఉంటారు కదా, ఏళ్ళనాటి శైలి అని చెప్పేసి. ఈ రకంగా ఐ లాస్ట్ మై వ్యాలెట్ and I got into a car accident.
నేను కార్ యాక్సిడెంట్కి కూడా గురయ్యాను. అండ్ ఐ గెస్ వెన్ ఇట్ రెయిన్స్ అండ్ ఇట్ పోస్ అంటే ఇదే ఇంకా సమస్య అనేది ఒకదాని బట్టి ఒకటి వస్తుందని చెప్పేటువంటి కండిషన్లో ఇలాంటి ఇడియంని మనము వాడుతూ ఉంటాం. ఇప్పుడు ఇంకో ఎగ్జాంపుల్ చెప్దాం, బాగా గుర్తుంటుంది. ఎవరికైతే లవ్ ఫెయిల్యూర్ అవుతుందో వాళ్ళకి బాగా గుర్తుంటుంది, మర్చిపోలేరు అనమాట. ఏంటంటే నేను నా జాబ్ కోల్పోయాను, అంతలో నా యొక్క గర్ల్ ఫ్రెండ్ నాకు హ్యాండ్ ఇచ్చింది, అంతలో మా నాన్నమ్మ కూడా చనిపోయింది, 3 విషయాలు జరిగాయంట. ఇలాంటి కండిషన్లో మనము ఇలాంటి ఇడియంని మనం వాడుతూ ఉంటాం. ఐ గాట్ ఫైర్డ్, ఐ గాట్ ఫైర్డ్, FIRED, ఫైర్డ్. ఫైర్డ్ అంటే అర్థం ఏంటంటే కాల్చి చంపడం అని అర్థం కాదు. అంటే అర్థం ఏంటంటే జాబ్లో నుంచి రిమూవ్ చేయబడ్డాను నేను అనేటువంటి కండిషన్లో. నన్ను జాబ్లో నుంచి తీసేశారని నేను అంటున్నాను. ఐ గాట్ ఫైర్డ్ అండ్ మై గర్ల్ ఫ్రెండ్ బ్రోక్ అప్ విత్ మీ. బ్రోక్ అప్ విత్ మీ అంటే అర్థం ఏంటంటే విడిపోయాను. అండ్ మై గ్రాండ్ మదర్ డైడ్, నా యొక్క గ్రాండ్ మదర్ కూడా చనిపోయింది. చూసారా, 3 విషయాలు కూడా ఒకదాని వెంబట ఒకటి జరుగుతూ ఉన్నాయి. ఇలాంటి కండిషన్లో వెన్ ఇట్ రెయిన్స్ ఇట్ పోస్ అంటే ప్రాబ్లమ్స్ వస్తున్నప్పుడు ఎలా వస్తాయి, చుక్కలు చుక్కలుగా రావు, కుప్పలు కుప్పలుగా వస్తాయని చెప్పేటువంటి కండిషన్లో వెన్ ఇట్ రెయిన్స్ ఇట్ పోస్ అనేటువంటి ఇడియంని మనము వాడుతూ ఉంటాం. అదేవిధంగా వర్షం అనగానే క్లౌడ్స్ కదా, నల్లటి మేఘాలు ఫస్ట్ వస్తాయి. అయితే మన లైఫ్లో సహజంగా ప్రాబ్లమ్స్ అందరికీ వస్తూ ఉంటాయి. ప్రాబ్లమ్స్ లేని లైఫే ఉండదు. ఎందుకంటే మానవ జన్మ నిండా కూడా ప్రాబ్లమ్స్ ఉంటూనే ఉంటాయి. ఈ ప్రాబ్లమ్స్ ఉన్నప్పటికీ కూడా మనం ఫేస్ చేసుకుంటూ ముందుకు వెళ్తూనే ఉండాలి. మనము వీ హ్యావ్ టు బౌన్స్ బ్యాక్. అయితే ఇక్కడ మీరున్నారు, ఫర్ ఎగ్జాంపుల్ చూద్దాము. మీకు జాబ్ పోయిందన్నమాట, మీరు బాగా ప్రయత్నం చేస్తూ ఉన్నారు. అయితే మీ ఫ్రెండ్ వచ్చేసి మిమ్మల్ని ఓదార్చాలన్నమాట. ఏమని ఓదార్చాలి, నువ్వేం బాధపడమాకు, ప్రతి ఒక్కరికి ఒక మంచి డే వస్తుంది. అలాంటి కండిషన్లో మనం చెప్పొచ్చు, ఐఎమ్ సారీ రాము, ఐ కేమ్ టు నో దట్ యూ హ్యావ్ లాస్ట్ యువర్ జాబ్, డోంట్ బాదర్, నువ్వు బాధపడకు, ఎవ్రీ క్లౌడ్ హ్యాస్ అ సిల్వర్ లైనింగ్, ఐఎమ్ సో సారీ రాము, I came to know that you have lost your job. Don't worry. Every cloud has a silver lining. అంటే అర్థం ఏంటంటే నువ్వు జాబ్ కోల్పోయావని నాకు తెలిసింది. I came to know that you have lost your job. అంటే నువ్వు జాబ్ కోల్పోయావు. Every cloud has a silver lining. అంటే ప్రతి ఒక్క బ్యాడ్ సిచ్యువేషన్ కూడా తప్పకుండా ఒక మంచి జరుగుతుంది, ఏమీ నువ్వు బాధపడొద్దు అని చెప్పేటువంటి కండిషన్ అన్నమాట. ఇలాంటి కండిషన్లో ఇలాంటి ఇడియంని మనము వాడుతూ ఉంటాం. నెక్స్ట్ ఇడియం చూద్దాం, చాలా ఇంట్రెస్టింగ్గా ఉంటుందన్నమాట. ఏంటంటే ఎవరైనా ఏదైనా ముఖ్యమైన విషయం చెప్పారనుకోండి, ఫోకస్ చేయకుండా ఉంటారు కొంతమంది. ఏంటంటే మీరు నాకు కామెంట్ సెక్షన్లో పెట్టండి, నేను మిమ్మల్ని చాలా కేర్ఫుల్గా వింటున్నాను అని చెప్పినప్పుడు ఎలాంటి సెంటెన్స్ని వాడతాం. ఐ యామ్ లిజనింగ్ టు యూ కేర్ఫుల్లీ అయితే కాదు, దానికి బదులుగా మనము ఒక కొత్త ఇడియోమాటిక్ ఎక్స్ప్రెషన్ లాంటిది ఒకటి ఉంటుంది, దాన్ని మనం వాడతాం. అదేంటో మీరు నాకు కామెంట్ సెక్షన్లో పెట్టండి, తప్పనిసరిగా పెట్టాలి. ఎవరైతే ఫస్ట్ పెడతారో ఆ పెట్టినటువంటి వాళ్ళ ఎక్స్ప్రెషన్ సంబంధించినటువంటి ఆ కామెంట్ని నేను పిన్ చేస్తాను. ఓకేనా ఫ్రెండ్స్, ఇప్పుడు మనము దేని గురించి మాట్లాడుకుంటున్నామంటే ఫోకస్ చేయకుండా ఉంటూ ఉంటారనమాట కొంతమంది. ఫర్ ఎగ్జాంపుల్ ఒక టీచర్ అడిగారు, 3rd క్వశ్చన్కి ఆన్సర్ ఏంటి అని అడిగారు అనుకోండి, లేదా 4th క్వశ్చన్కి ఆన్సర్ ఏంటి అని అడిగారు అనుకోండి. అప్పుడు దీని ఆన్సర్ ఇవ్వకుండా అని చెప్పి అంటూ ఉంటారనమాట, డౌట్గా పెడుతూ ఉంటారు ఫేస్. ఎక్కడ పెట్టుకున్నావు నీ బుర్ర, బయటికి రా, ఫోకస్ చెయ్యి, అటెన్షన్ చెయ్యి అని చెప్పేటువంటి కండిషన్లో ఎలాంటి ఇడియంని వాడతాం మరి? గెట్ యువర్ హెడ్ అవుట్ ఆఫ్ ద క్లౌడ్స్ అంటే మేఘాల నుంచి ఆ తలకాయని బయటకు తీయని చెప్పేటువంటి కండిషన్లో. అంటే నిజంగా ఎవరం కూడా మేఘాల దగ్గరికి వెళ్ళి తలకాయలు పెట్టుకోము, దాచుకోము. అర్థం ఏంటంటే గెట్ యువర్ హెడ్ అవుట్ ఆఫ్ ద క్లౌడ్స్ అంటే అర్థం ఏంటంటే మీరు ఫోకస్ చేయండి, పే అటెన్షన్ టువర్డ్స్ ద క్లాస్ పట్ల నువ్వు చాలా ఫోకస్గా ఉండు అని చెప్పేటువంటి కండిషన్లో. అయితే అంటే టీచర్ అనుకుందాం, టీచర్ ఏమని అడుగుతారు, బి వచ్చేసి స్టూడెంట్ అనుకుందాము. టీచర్ వచ్చేసి స్టూడెంట్ని ఎలా అడుగుతారో ఇప్పుడు మనము చూద్దాం. వాట్స్ ద ఆన్సర్ టు క్వశ్చన్ 4? ఐ డోంట్ నో. గెట్ యువర్ హెడ్ అవుట్ ఆఫ్ ద క్లౌడ్స్, పే అటెన్షన్ టువర్డ్స్ ద క్లాస్. ఈ రకంగా మనము నీ యొక్క బుర్రని ఇక్కడ పెట్టు
అని చెప్పేటువంటి కండిషన్లో, ఫోకస్ చెయ్యి అని చెప్పేటువంటి కండిషన్లో ఇలాంటి ఈడియంని మనం వాడుతూ ఉంటాం. అయితే ఇప్పుడు మీ ఫ్రెండ్స్ ఇద్దరి మధ్య ఒక కన్వర్జేషన్ అనుకుందాం. తప్పకుండా వస్తావు కదా నువ్వు నా పార్టీకి? ఆర్ యూ కమింగ్ టు మై పార్టీ ఫర్ షూర్? తప్పకుండా వస్తున్నావా? ఎస్, ఐఎమ్ కమింగ్ టు యువర్ పార్టీ ఫర్ షూర్. తప్పకుండా నేను వస్తాను అని నేను అన్నాను. అంటే అర్థం ఏంటంటే ఇక్కడ ఏదేమైనా సరే, 6 100 సరే, 100 6 సరే, కమ్ వాట్ మే, ఏదేమైనా సరే నేను వస్తాను. అలాంటిదే కమ్ రెయిన్ ఆర్ షైన్ అంటే అర్థం ఏంటంటే ఏ వర్షమే రాని లేదా ఎంత ఎండే కొట్టని, నేను ఏదేమైనా సరే ఐ విల్ షూర్లీ కమ్ టు ద పార్టీ, తప్పకుండా నేను పార్టీకి వస్తానని చెప్పేటువంటి కండిషన్ అన్నమాట. అర్థమవుతుందా ఫ్రెండ్స్? ఏం లేదు, కమ్ వాట్ మే అంటే అర్థం ఏంటంటే ఏదేమైనా సరే అనేటువంటి కండిషన్లో మనం సహజంగా వాడతాం. కానీ ఇడియోమాటిక్ ఎక్స్ప్రెషన్ వాడాలంటే కమ్ రెయిన్ ఆర్ షైన్, కమ్ రెయిన్ ఆర్ షైన్, I will surely attend the party. Don't worry my dear friend because you are my everything. I will surely attend the party. Don't worry. వర్షాకాలం కోసం దాచుకోవడం విన్నారా ఎప్పుడైనా? వర్షాకాలం కోసం దాచుకోవడం ఏంటిది? వర్షాకాలం కోసం ఏం దాచుకుంటాం చెప్పండి? సహజంగా గొడుగులు అయితే దాచుకుంటాం కదా. ఇక్కడ కూడా గొడుగులు లాంటిది దాచుకునేది కూడా ఉంటుంది. ఏంటి మరిది? డబ్బు. మనం ఎంత సంపాదించినా సరే ఆ డబ్బుని మనము కొంత దాచుకోవాలి. దాచుకుంటేనే రేపు ఫ్యూచర్లో ఎక్కడైనా యూజ్ అవుతుంది. యూజ్ అవ్వకుండా అయితే ఉండదు. అలా అని చెప్పి పూర్తిగా దాచుకుంటూ కూర్చున్నాం అనుకోండి, మనం లైఫ్ని ఎంజాయ్ చేయలేం. కాబట్టి ఎంతో కొంత మనం దాచుకోవాలి. అంటే వీ హ్యావ్ టు సేవ్ అవర్ మనీ ఫర్ అ రైనీ డే. రైనీ డే కోసం కొంత మనీని మనం సేవ్ చేసుకోవాలి. బికాస్ ఇట్ మే బీ యూస్ఫుల్ ఇన్ అవర్ ఫ్యూచర్. మన యొక్క భవిష్యత్తులో మనకు యూస్ఫుల్గా ఉండే అవకాశం ఉంటుంది. కాబట్టి తప్పనిసరిగా మనము వీ హ్యావ్ టు సేవ్ సంథింగ్ ఫర్ అవర్ రైనీ డే. రైనీ డే కోసం మనం కొంత అమౌంట్ని మనం సేవ్ చేసుకోవాలని చెప్పేటువంటి కండిషన్లో. నిజంగా రైనీ డేకి మనం సేవ్ చేసుకునే అర్థం మీకు అర్థమయ్యే ఉంటుంది. ఇక్కడ రైనీ డే అంటే అర్థం ఏంటంటే కష్టతరమైనటువంటి సమయంలో. అంటే అర్థం ఏంటంటే ఇక్కడ వర్షాకాలమే కావచ్చు, ఏ కాలమే కావచ్చు, కష్టతరమైన సమయం కోసం మనం కొంత సేవ్ చేసుకోవాలి అని చెప్పేటువంటి కండిషన్లో. నెక్స్ట్ ఏం చూద్దాము, రెయిన్ చెక్. రెయిన్ చెక్ ఏంటి? డబ్బుల్ చెక్ లాగా రెయిన్ చెక్ ఏంటి అని చెప్పి డౌట్ రావచ్చు. అదేం కాదు. చెక్ అంటే అర్థం ఏంటంటే ఇక్కడ రెయిన్ చెక్ అంటే అర్థం ఏంటంటే వర్షం పడుతుందో లేదా అని చెక్ చేయడం అయితే కానే కాదు. అంటే అర్థం ఏంటంటే ఇప్పుడు మీ ఫ్రెండ్ మిమ్మల్ని పిలిచాడు బర్త్డే పార్టీకి. పిలిస్తే మీరు కాదనలేరు. మళ్ళీ ఇంకోటి ఏంటంటే మీ కండిషన్ ఎలా ఉంటుందంటే మీరు ఆ ప్రోగ్రామ్ని పోస్ట్పోన్ చేసి ఫ్యూచర్లో మళ్ళీ పెట్టాలని అనుకుంటూ ఉన్నారు అని చెప్పేటప్పుడు లెట్ మీ రెయిన్ చెక్ ఇఫ్ దర్ ఈజ్ పాసిబిలిటీ ఆర్ నాట్. అక్కడ పాసిబిలిటీ ఉందో లేదో నేను చెక్ చేసుకొని అని చెప్పేటువంటి కండిషన్లో రెయిన్ చెక్ అనేటువంటి ఈడియంని మనము వాడుతూ ఉంటాం. అంటే అర్థం ఏంటంటే మీరు ఏదైనా ఒక ప్రపోజల్ పెట్టాడు మీ ఫ్రెండ్, లేదా ఏదైనా ఆఫర్ ఇచ్చారు మీకు. సో ఎమ్మటే మీరు దాన్ని యాక్సెప్ట్ చేయకపోవచ్చు ఇమ్మీడియట్గా, కానీ దాని తర్వాత యాక్సెప్ట్ చేసేటువంటి అవకాశం ఉంటుంది. అలాంటి కండిషన్లో మీరు ఇలాంటి ఈడియంని వాడుతూ ఉంటారు. ఇట్ ఈస్ యూజ్డ్ ఫర్ సేయింగ్ దట్ యు ఆర్ నాట్ గోయింగ్ టు యాక్సెప్ట్ అన్ ఆఫర్ ఆర్ ఎనీ సజెషన్ ఇమీడియట్లీ, బట్ యూ మే యాక్సెప్ట్ ఇట్ లేటర్. అంటే తర్వాత యాక్సెప్ట్ చేయొచ్చు అనేటువంటి కండిషన్లో. మీ ఫ్రెండ్ మిమ్మల్ని బర్త్డే పార్టీకి పిలిచాడు అనుకుందాం, లేదంటే డిన్నర్కి పిలిచాడు అనుకుందాం, ఆ రోజు ఏదైనా ఒక స్పెషల్ డే అనుకుందాం. అలాంటప్పుడు మిమ్మల్ని అడిగాడు, అప్పుడు మీరేమనాలి? ఐ డోంట్ వాంట్ టు కమ్, లేదా ఐ హ్యావ్ అ బిజీ షెడ్యూల్, నేను రాను అని చెప్పి మీరు అలా అనకూడదు. ఐ డోంట్ కమ్ అని డైరెక్ట్గా చెప్పకూడదు, లేదంటే ఐఎమ్ నాట్ కమింగ్ అని కూడా మీరు చెప్పకూడదు. మీరు ఎలా చెప్పాలి? పొలైట్గా మనం వేరే వాళ్ళని నొప్పించకూడదు అనమాట. అలాంటప్పుడు మీరు ఇలాంటి రెయిన్ చెక్ అనేటువంటి ఈ యొక్క ఇడియోమాటిక్ ఎక్స్ప్రెషన్ ఉపయోగించి మీరు సెంటెన్స్ ఫ్రేమ్ చేయొచ్చు. ఎలాగా? ఐఎమ్ సారీ బట్ ఐ విల్ టేక్ అ రెయిన్ చెక్ ఫర్ డిన్నర్ దిస్ సాటర్డే. ఈ సాటర్డేకి నేను డిన్నర్ కోసం తప్పకుండా నేను రెయిన్ చెక్ చేసుకుంటాను. అంటే అర్థం ఏంటంటే నేను ఆలోచిస్తాను పాసిబిలిటీస్ గురించి, ఒకసారి చూసుకుంటానని చెప్పేటువంటి కండిషన్లో. డైరెక్ట్గా మనం నో చెప్పకూడదు, బాగోదు. అలా కాకుండా ఐఎమ్ సారీ బట్ ఐ విల్ టేక్ ఎ రెయిన్ చెక్ ఆన్ ఇట్ అని సింపుల్గా అనొచ్చు. లేదా ఐఎమ్ సారీ బట్ ఐ విల్ టేక్ రెయిన్ చెక్ ఫర్ డిన్నర్ దిస్ సాటర్డే. ఈ డిన్నర్కి ఈ సాటర్డేకి, ఫర్ ఎగ్జాంపుల్ సండే పిలిచారనుకోండి, మీకు కుదరలేదు, మళ్ళీ మీ సాటర్డేకి మీరే టైం ప్లాన్ ఇస్తున్నారనమాట.
అంటే మీ అపాయింట్మెంట్ అనమాట. అలాంటి కండిషన్లో మనము ఇలాంటి ఇడియంని మనము వాడుతూ ఉంటాం. రెయిన్ చెక్. చివరిగా చూద్దాం మనము బ్రైటన్ అప్ ద డే. బ్రైటన్ అప్ ద డే అంటే అర్థం ఏంటంటే, మీరు ఎవరికైనా అనారోగ్యం వస్తుంది కదా, పొరపాటుగా మీరు బెడ్లో ఉన్నారనమాట, అంటే మిమ్మల్ని హాస్పిటల్లో జాయిన్ చేశారు. అలాంటప్పుడు మీ ఫ్రెండ్ వచ్చి మిమ్మల్ని కలవడానికి వస్తుంది. అప్పుడు మీకు ఎక్కడికి హ్యాపీనెస్ వస్తుంది, అంతే కదా. మనం బాధలో ఉన్నప్పుడు ఎవరైనా వచ్చి ఓదార్చినప్పుడు అంత హాయిగా ఉంటుందంటే అంత హాయిగా ఉంటుంది. అయితే మీరు చెప్పేటువంటి కండిషన్లో థ్యాంక్ యూ సో మచ్ ఫర్ విజిటింగ్ మీ. నన్ను విజిట్ చేసినందుకు చాలా చాలా థ్యాంక్స్. యూ హ్యావ్ బ్రైటన్ అప్ మై డే. నీ వల్ల నా డే అంతా కూడా చాలా ప్రకాశవంతంగా ఉంది. అంటే అర్థం ఏంటంటే, నేను ఇంకొంచెం మోటివేట్ అయ్యాను, ఇంకా అంటే రికవర్ అవుతూ ఉన్నాను, నీ వల్ల నాకు చాలా హ్యాపీనెస్ లభిస్తుందని చెప్పేటువంటి కండిషన్లో ఏవైతే నేర్చుకున్నామో ఇడియమ్స్, ఈ ఇడియమ్స్ అన్నిటినీ కూడా తప్పనిసరిగా మీరు వాడుతూ ఉండండి. వాడితేనే మీరు తప్పకుండా గుర్తుంచుకోగలుగుతారు, లేదంటే మర్చిపోయే ఆస్కారం ఉంటుంది, విన్నది విన్నట్టుగా ఉంటుంది. తప్పనిసరిగా నోట్స్ని మీరు కాపీ చేసుకోండి. అదేవిధంగా ఇంగ్లీష్ని ఎవరైతే స్టార్టింగ్ నుంచి నేర్చుకోవాలనుకుంటున్నారో వారందరి కోసం మన వద్ద ఒక కోర్స్ అవైలబుల్గా ఉంది. కోర్స్ యొక్క డీటెయిల్స్ అన్నీ కూడా నేను డిస్క్రిప్షన్ బాక్స్లో ఉంచాను. కావాల్సిన వాళ్ళు తప్పకుండా అప్రోచ్ అవ్వండి. అదేవిధంగా ఈ వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. మీ ఫ్రెండ్స్కి, మీ ఫ్యామిలీ మెంబర్స్ షేర్ చేయడం మర్చిపోవద్దు. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ ఫ్రెండ్స్. Bye.